สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหุ้นดาวโจนส์จ้า ดาวโจนส์รอบปกติจ้า แนวทางค่ำคืนของวันที่ 24 เนาะ วันที่ 24 เดือน 10 เดือนตุลา 2568 จ้า ก่อนสิไปรับชมรับฟังแนวทางหุ้นดาวโจนส์ของวันที่ 24 ค่ำคืนนี้จ้า เดี๋ยวมาเบิ่งผลวันที่ 23 กันก่อนจ้า สำหรับผลสรุปแนวทางของเฮาจ้า สำหรับแนวทางหุ้นดาวโจนส์ที่ 23 เลขเด่นให้ 2 กับ 1 วิ่งรูดจ้า สำหรับผลบน 041 ล่าง 33 ล่างมาเลขเบิ้ล 33 เนาะ เบิ้ลเลขเด่นของเฮามี 11 กับ 22 เน้น 22 เข้ามา 33 โอ้โห นิดเดียวเนาะ สำหรับเลขเบิ้ลของเฮาจ้า เบิ้ลเลขเด่น สำหรับบนนี่คือ 041 เข้าโตกลับ 14 จ้า สำหรับมื้อนี้ถือว่าเน้นผิดโต เน้น 12 กับ 13 มา 41 14 เอา ปังต่อเนื่องจ้า สำหรับดาวโจนส์บ่ตามก็ถือว่าพลาดจ้า เด่น 1 ของเฮามาจ้า สำหรับดาวโจนส์อาทิตย์นี้ถือว่าปังต่อเนื่องเนาะ ตั้งแต่มื้อแรกเลยจ้า ยังบ่พลาดจักมื้อเลยตัวนี้ สำหรับวันที่ 24 มื้อนี้ฝากตามต่อละกันจ้า มื้อนี้ลุ้นกันต่อจ้า พักๆ ได้เด้อจ้า รู้สึกว่าปังมาต่อเนื่องละ สำหรับดาวโจนส์ ช่วงปังกับปังคักปังแน่ ช่วงพลาดกับพลาดเด้อจ้า สำหรับแนวทางก่อนสินำไปเป็นแนวทาง จะให้เปรียบเทียบพิจารณากันเบิ่งจ้า สำหรับแนวทางแต่ละแนวทาง ช่วงพลาดกับพลาด ช่วงจับทางยากกับจับทางยากเนาะ ก่อนสินำไปเป็นแนวทางเปรียบเทียบพิจารณาวิเคราะห์กันเบิ่ง จะมีตัวมักตัวชอบคอยตามจ้า ถ้าแนวทางช่วงจับทางยากก็สามารถพักๆ ไว้ก่อนได้เนาะจ้า สำหรับหุ้นดาวโจนส์มื้อนี้ โอ้ ได้เลขต่ำคือเก่า เอา ก่อนสิไปรับชมรับฟังแนวทางหุ้นดาวโจนส์มื้อนี้ฝากด้วยละกันเนาะ ฝากกดติดตาม กดไลค์ กดแชร์ด้วยละกันเนาะจ้า พี่น้อง FC ที่เข้ามารับชมใหม่ๆ เนาะ ถ้ายังบ่ทันได้ติดตามก็อย่าลืมกดติดตาม แล้วก็อย่าลืมกดกระดิ่งไว้จ้า เพื่อสิได้บ่พลาดแนวทางที่อาจารย์ลงให้เนาะจ้า แนวทางดีๆ มีให้กันได้ทุกวันจ้า มีหุ้น สำหรับหุ้นก็หุ้นนิเคอิ หุ้นฮั่งเส็ง หุ้นดาวโจนส์ หุ้นจีนจ้า แนวทางฮานอย ลาวพัฒนา แนวทางรัฐบาลไทยก็มีให้เช่นเดียวกัน แต่สำหรับลาวพัฒนาวันพุธนี่ปังเนาะ สำหรับลาวพัฒนาวันพุธสูตรเดิมสูตรหลักของเฮาแตกสามตัวบนตรงๆ จ้ะ โอ้โห สูตรปัง บ่ตามถือว่าพลาดมากเลย ลาวพัฒนาสามตัวบนตรงๆ หวานเจี๊ยบเลย สำหรับสูตรเม็ดเดียวก็ถือว่าปังต่อเนื่องเนาะ หวยลาว สำหรับดาวโจนส์ของเฮามื้อนี้ให้เด่น 1 กับ 0 มื้อนี้เด่นต่ำคือเก่า 11 00 คือเบิ้ลเลขเด่น สายวิ่งสายรูด มักตัวใดชอบตัวใดวิ่งรูดได้จ้ะ จับคู่เด่น 1 เลขพี่น้องก็บ่ค่อยมักมาเนาะเดี๋ยวนี้ 13 14 15 16 17 สำหรับเด่น 0 1 02 03 04 05 สำหรับตัวเน้นจ้า เด่น 0 วิ่งรูด 0 เน้น 03 04 เด่น 1 เน้น 16 17 เบิ้ลเลขเด่น 11 00 เน้น 00 เรียบร้อยจ้ะ สำหรับแนวทางดาวโจนส์มื้อนี้ตามนี่เลยจ้ะ คอยมาปังๆ เด้งๆ เต็มๆ บนล่างอีกละค่ะเนาะ ขอให้โชคดีกันทุกคนทุกท่านจ้ะ เฮงๆ ปังๆ รวยๆ กันทุกคนทุกท่านจ้ะ ฝากไว้เพียงส่ำนี้ละกันจ้ะ ไว้เจอกันใหม่คลิปหน้าจ้า